한국 스포츠경제 정진영 기자 무면허 음주운전으로 뺑소니 사고를 낸 배우 솔승원이 징역 판결을 받았다. 9일 오전 서울중앙지법 제5형사부는 손승원에 대한 항소심 재판에서 징역 1년 6개월을 선고했다. 손승원은 1심에서도 이 같은 형을 선고받은 바 있다. 손승원은 지난해 12월 서울 강남구에서 술을 마신 뒤 부친 소유의 차를 운전하다가 다른 차량을 들이받은 뒤 도주했다. 당시 손승원의 혈중 알코올 농도는 면허 취소 수준인 0.206%였다. 수사 과정에서 손승원에게 세 차례의 음주운전 전력이 있음이 확인됐다. 2심 재판부는 손승원이 8월에 이어 12월에도 음주운전을 한 것은 법을 경시한 것이라며 엄벌에 처해야 한다고 밝혔다. 사진 OSN.